హాయ్ ఫ్రెండ్స్, ఈ అంబోలి ఘాట్ రోడ్ ఇదంతా జర్నీలో మీకు చూపించాలనుకుంటున్నాను. నా చిన్న బాబు ఉంది. గోవా నుంచి రిటర్న్లో మేము కర్ణాటక నుంచి వద్దాం అనుకుంటే రోడ్ అంతా ఫుల్ డ్యామేజ్ ఉన్నది. కానీ వేరే మంచి రూట్ ఏముందనంటే షోలాపూర్ నుంచి డైరెక్ట్గా హైదరాబాద్ వెళ్ళండి అని మాకు అక్కడ అతను సలహా ఇవ్వటం వల్ల ఈ రూట్లోకి వచ్చాం. అనుకోకుండా ఈ అంబోలి ఘాట్ రోడ్స్ మీదుగా షోలాపూర్ వెళ్ళాల్సి వస్తుంది. ఈ అంబోలి ఘాట్స్ మొత్తం కూడా కనబడుతున్నాయి కదా, మొత్తం వాటర్ ఫాల్స్ మొత్తం అక్కడ అంటే నాకు తెలిసి ఒక 10 minutes 20 minutes గ్యాప్తో మొత్తం వాటర్ ఫాల్సే ఉన్నాయి. దూరమైన దట్టమైన అడవి. అన్నీ అవే అండి. ఈ రూట్లో గతం వెళ్తుంది, అతను కూడా దగ్గర ఫస్ట్ టైం అని చెప్తున్నాను. అసలు మేఘాలు కొండలు మొత్తం కలిసిపోయినట్టుగా ఉంటాయి. మొత్తం దట్టమైన అడవి. చూడండి, ఇక జర్నీ మొత్తం కూడా ఈ రకంగా వాటర్ ఫాల్స్ ఉన్నాయి. అంటే ఓన్లీ ఘాట్ రోడ్ మాత్రం ఈ వీడియోలో చూపిస్తున్నాను మీకు. ఇక్కడ నుంచి అంబోలి నుంచి ఇంకో 3-4 km దూరంలో అంబోలి మెయిన్ వాటర్ ఫాల్స్ ఉంటాయి. అక్కడ హిరణ్యాక్షి అనే టెంపుల్ కూడా ఉంటుంది, ఫేమస్ అట అక్కడ. అది నెక్స్ట్ వీడియోలో చూపిస్తున్నాను. చూడండి, అన్నీ కూడా చాలా దట్టమైన అడవితో కూడిన ఎత్తైన కొండలు, మేఘాలు, ఆకాశం, కొండలు 3 కలిసిపోయినట్టున్నాను కదా. చూడండి, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, గంట కొట్టండి, షేర్ చేయండి. ఓకే ఫ్రెండ్స్.